देख लो, हमनी के बैग पूरा रेडी हो जाए है। तो हमने गाइस, फाइनली हमनी जगह में आए पाई गेली। तो इस हम बाकी ठंडा है बहुत, बवाल। कोई बता। फाइनली आली आरो आई के जी यहाँ के नजारा देख के बहुत ভাল लागत है। तो मीटिंग टा तो गाइस, हमनी मन ओলাই गेली जाइके। एखन कहाँ जाता ही, तो राउर के एखन नहीं बताबो। राउर मन वीडियो में तक ले बनले रहबा। तो गाइस, राउर मन देखा है राजवीर आदिवासी ब्लॉग। तो हमनी एखन नতুन एक जगह जाए को लाही जर्नी करे के। तो लोगोर मन के देखा जे सबे बैग सैग लेकर रेडी हुए हैं और एक जन ओलाई के बाकी है। तो हमनी जाबो, माने नहीं बताम एखन। तुहनी वीडियो में रहे के लगी एंड तक ले। तो जगह में जाकर तुहनी के देखबे हमनी कहाँ जाता ही। तो राउर মান ভিডিও के থাকলে দেখতে রহবা। আর গাইস, কেউ যদি চ্যানেল में নতুন না হলে চ্যানেলটাকে সাবস্ক্রাইব করে দেবা। লগর মান এইগিলা, তো এইগিলা। आई चला जाए। तो এই যে দেখা, पूरा पूरा कहाँ जाए के ले ओलाही, तो राउर मान के हनी देखुआबो। तो भाई, कहाँ যাবো बताই দেবা। তো এখন নি বাতাবো। তোনি মান এন্ড তকলে বনে রাখবা, তবে বাতাবো। মানে তোনি মান লাস্ট তকলে দেখবা, তবে গম পাই যাবা কাহা যাবে, কি কথা। তুই বাতাও। ঘুরে যাচ্ছি না। তো গাইস, দেখা, बैग গিলা পুরা ডাঙর ডাঙর আহে, পুরা বড়কা বড়কা। এটাই हमनिकर গাঁওটাকের ভিউটা অলপ দেখুৱাই দে। তো কিরকম লাগি আর মান দেখবা আর কমেন্ট করবা, कहाँ जाता ही। हमनिकर লগর একটা ওলাই I গেলে। তো ভাই, कहाँ যাবি? ঘুরে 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 যাচ্ছি না। এটা একটা যায় है, ওটা একটা যায় है। তো গাইস, हमनी जाता ही আরো। तो गाइस, हमनी मान फाइनली गाड़ी में उठ गेली। तो का गाड़ी में उठी, गाँव मान के मैं देख पाबो। गाड़ी के एक बार देख लेबा। बाकी लोगों मान এই যে কিরকম লাগে গাড়িটা, মজা। এরকম হালত হয়ে গেলে মানে আমি গাড়ি নিয়ে পাওয়া কারণে এটা খাতারা একটা উঠকন যায় আহি। আর তো এটার পিছে আরো বেলেগ গাড়ি में যাবো। তো গাইস, আমি এখনো আমাকে ফাইনালি নি बताबो যে कहाँ যায় আহি। তো মেন একেবারে জায়গা में যাবো, তার পিছে আমাকে দেখবাবো। তো লোকেশনটা এখনো নাই দেবো আর বলো তাহলে। কোনো কাহিনী লিখে আর তুমি মান এন্ড তকলে বানে রাখবা, তবে কাহা যাবি, কি কথা গম পাই যাবা। গম পাই যাবো না। लाइन में रहबा। हाँ, लाइन में रहबा, हाँ। लाइन में रहबा, तबे हमके देखे रहबो। हाँ, अपडेट गिला ने, हाँ। तो गाइस, फाइनली हमने जगह में आए पाई गेली। तो बाकी मान লগর গিলা যে बैग सेग গিলা নামায়া है। तो हमने এখানে মাত্র আই পাহি। তো রাউমান কে এখন অলপ নাজারা দেখুৱাব, তাৰ পিছে ভিডিওটা এন্ড করবই। তাৰ পিছে রাউমানকে আরো কালিকের নাজারা দেখুৱাব। তো আজি কেতনা দূর দেখাই পারবো, সেটাকে দেখুৱাব। তো গাইস, দেখা। बाकी ठंडा है बहुत, बवाल। তুই বাতা। फाइनली आली आरो आई के जी यहाँ के नजारा देख के बहुत ভাল लागत है। तो मीटिंग टा हुई आरो काल परसों, মানে काल आहे ने। কাইল আহে। हाँ, तो यहाँ काल के नजारा पर तुनके दादा देखवाई दिया, মানে हमके दादा देखवाई दिया तो निमन के। तो एन तकले बने रहबा खाली। মনে রাখবা না। তো বাকি গিলা ব্যাগ চেগ নামা হয়ে গেলে। তো ওদিকে হ্যাঁ ডাঙর মেন প্যান্ডেলটা। আর বাকি দিকে কেতনা দূর কা কা है, ওটাকে আমি নাই দেখি। তো বিহানে লালি দেখে লাগি। তো এখন যেতনাটা দেখাক পারবো, রাউন দেখুয়াবো। আর মানে এখান থাকলে ভিডিও মে এন থাকলে বানলে রাখবা। ये दे तो आई पाली और देख देख के ताই। নাই রিনা I পালে। চার গিলাকে এখান দেবো ইয়ানি যামা। হ্যাঁ। তার পিছে আর লাহেছে আমি ওলাই যাবো আর। তা আয়ক মে কোনো দিগদার হলে? দিগদার কো তো কোনো নিখে। কোনো নাই না। ঠিকই আছে, দিগদার তো রাহে লাই। ভালে ভালে I পালে না। অনিল দা, তুই অলপ বাতাও। ভালে ভালে আহি পালি। বাবু। तो गैस, मड़वा गिला एखनो 20,000 है, बाकी काम चलाता है। तो हमें यहाँ पे आही। तो गैस। ইয়াকে কিছুমান দেখেকলগীয়া দৃশ্য বানা হয়, তো মই ওটাকে ৰাওনাক অলপ দেখুৱাব, তাৰ পিছে ভিডিঅ'টাকে সমাপ্ত কৰবই। তো গাইছ, কিছুমান দৃশ্য বনাই দেখায় हमनी देखे কাৰণে। তো বাকি সম্পূর্ণ কাম নাই হয়, তো রাতির ভিতরে হয়ে যায়। তো তাকে যেতনাটাও কাম হয়, সেটাকে মই রাউন্ড দেখুৱাব, তাৰ পিছে ভিডিঅ'টাকে সমাপ্ত করব। বাকি এগুলা সাজাই আহে, তো কিন্তু এগুলা তো এখন বর্তমান মই নি জানো না। এগুলা সাজার পিছে গম পোৱা। বাকি যে সাজাই। तो हमने ही के नौगांव से आई तो के ढेकियाजुली में जोहार जय धर्म में। तो इमान साजाइक में लाई आए। तो बाकी आरो कितना दूर का बना है, इनके बताई देबा निके অলপ। थोड़ा रंगोली बना के सजा के डेकोरेट करत हूँ। हाँ, এগুলা রাতির ভিতরে সম্পূর্ণ হয়ে যায় না? आराम से। আরাম সে হয়ে যায় না। তো বাকি হলে হানি কাল বিহান হতলে সবটা ভালসে দেখে পাবই আর। তো গাছ, ইমান মানে পুরা রাতির ভিতরে সাজাই রাখ দেবাই হলে কাল বিহানে এসে আমি দেখে পাবই। তো বাকিগুলা আধা কাম হয়, তো রাতির ভিতরে সম্পূর্ণ হয়ে যায়। तो गैस, हमनी फाइनली जौनटा जगह में आवे खोजत रही, जगह में आई पाई ही। तो राउना के एखन हमनी बताई देबै, हमनी आही ढेकियाजुली भोटपाड़ा स्टेडियम में। तो गाइस, यहाँ हमनी के आसाम प्रदेश कुरुपुरांग संघ के अधिवेशन पाए थे, तो वह हुआ हमनी आही। तो राउनमन के पिछले नहीं बताबे गात रही जगह के तुमके सब्सक्राइब दी। तो गाइस, देखा जगहটা কিরকম লাগাতে। তো গাইস, কেছে কাল বিহানে জনটা নাকি নাজারা দেখে পাবা, রাউমান আরও ভালসে দেখে পাবা। তো বর্তমান हमनी এখানে I পা ही জায়গাটা নে। তো এখন বাকি বহুত কামে यहाँ বাকি আহে। তো যিকোনো কাম মানে कराता है, তো ওগুলা রাতির ভিতরে ফিনিশিং হয়ে যায়। তো राउरमान के हमनी काल से भाल से दिखाबो। तो जोनटा नाকি हमनी के यहाँ रहे के व्यवस्था कर दे हैं, ও জায়গাটাকে অলপ দেখুৱাবই, তাৰ পিছত ভিডিঅ'টাকে হানি সমাপ্ত করবই। তো রাউরমান কে মই দেখুৱাই তো हमनी के जोनगिला নাকি দরিয়া দরিয়া से গতিয়া माना है, से मान के मान জিরাই के आराम करे কাৰণে জায়গা बनाई दे है। কি ধুনীয়া পৰিৱেশ, মানে যেরকম बनाई दे है আৰু মানে জোগাড় দে है। তো ৰাউৰমানৰ দেখোন অলপ সন্তুষ্ট হ'বা বা ভাল পাবা। তো মই বেক কেমেৰা কাৰখন ৰাউৰমানকে দেখুৱাই আহোঁ। তো গাইস, এইগিলা हमनी के गोटिया मान के जिराई के आराम करे के लिए माने एगला व्यवस्था कर दे है कमिटीए। तो भले कर है, देखे के ভাল लगाते, कोनो दिकदारी नहीं हो जाते, सबे आराम से यहाँ जिराबाए सुतबाए। तो गाइस, देखा।